嗨， 你好，你好。 好，請坐。 好。誰來作客，麼人來尞。今晡日來到𠊎等現場个來賓非常特別吼，佢个頭路呢，應該係大家毋會感覺毋知又毋知个頭路，還有對𠊎等所有个人民非常重要吼。𠊎等今晡日來到現場个呢，係新竹消防局救護科个科員馮東秀大哥，歡迎馮大哥。 你好，主持人好。 頭頭打嘴鼓正知講，馮大哥毋識上過電視節目。 係，第一擺。 哇，𠊎等非常榮幸，毋使緊張，𠊎等就恁仔過像打嘴鼓恁仔吼。 好啊。 馮大哥其實戰功彪炳呢。毋過𠊎等這節目啊，就係愛對來賓帶來个小東西，吼，𠊎等來認識人家个人。剛𠊎等事不宜遲吼，𠊎等一開始就先請𠊎等个小助理，吼，帶分𠊎等看下馮大哥，瞄毋著，哦，這个係一個徽章， 楷模， 楷模勳章，這係麼个个勳章？ 該係𠊎做兵愛退伍前領著个勳章，係一種榮譽，毋係大家係有。 你剛剛係做兵係仰仔个？你是怎麼樣的？你做到盡高麼个職位退伍？ 哦，𠊎係退伍前係連士官長退伍个。 哦，聽起來係大哦。 應該係啦。 係大粒个官哦，恁仔。 無，最大个係連長啊。 該做兵，你該下做幾多，做幾久？ 3年半。 哦，3年半。啊，無想講係可以繼續當下去，做得。哦，該你做麼會選擇愛退伍啊？ 因為做兵應該係還係比較封閉的一個環境。係，該下𠊎乜試著講，做3年半差毋多咧。毋想再過做下去。 吼，該一開始想愛去做，該係職業軍人个嘛，吼。 算，該算志願，志願留營，對。 哦，該你該下仰會想愛選擇愛做？ 該係講，因為無讀大學嘛，吼。啊，想講該做志願軍人个薪水也不錯，係，所以講想講，先出一筆錢，係，退伍看來做麼个，係自家有筆錢，毋使摎屋下人拿恁樣。 哦，因為做兵就係穩定，啊又有幾好个收入嘛。吼，該你該下決定講無愛做兵呢，繼續做兵呢，已經有想著𠊎下一步愛做麼个？ 𠊎差毋多4月退伍嘛，吼。啊，考試係差毋多5月中啦。係，差毋多係中一個零月个時間，𠊎所以退休後係逐日在屋下當認真讀書啊。係，後來係，不小心被我考上。 該考消防員好考嗎？ 該下錄取率也不高。係，像𠊎正畢業該下，𠊎轉𠊎家鄉嘛，𠊎峨眉，𠊎戴峨眉嘛。𠊎峨眉分區，比𠊎係四儕人啊。係，該下還無，分區還無有，吂有救護車、火警啊，吼。一年該下𠊎畢業該下，一年可能差毋多10件。係，差毋多10件。你想，你若無救護个話，平常正經無麼个事情。 哦，正經个吼。 係。吼，看單位啦。 吼，該係幾多年前？ 該𠊎畢業26年了啊。 哦。 係，26年前。 吼，剛剛頭頭講到个，就係你一考核就分發个地方恁仔。係。就係這個。 係。 故所一開始真的還蠻輕鬆。 係啊。 好，輕鬆了多久？ 差毋多3年啊。係，3年，因為𠊎該下𠊎算新人嘛吼，𠊎想講，哎喲，係等到退休啊，還差毋多最少20零年嘛吼。無可能用永遠這樣一直輕鬆下去啊。對，那時候我就請調到大單位。 係哦，輕鬆不好嗎？ 毋係講毋好，𠊎係講，對𠊎細人來講，𠊎想愛學東西。吼，在該忒輕鬆个地方吼，學毋著東西，真緊啊。 哦，該係乜係你決定退伍个原因，因為你感覺太安逸，太安逸你真的就不行，這樣。 毋過做兵也無輕鬆啦。嘿，只是說該性質無共樣。 哦，故所你因為3年个感覺，做毋得恁樣繼續下去，就想愛學新个，你就到大个單位，大个就到新竹縣政府个消防局个。 無，𠊎該下係先到𠊎个竹東分隊。哦，竹東鎮啊，因為該下，𠊎新竹縣最大个兩隻地方係竹北摎竹東嘛。嘿，𠊎係先離𠊎較近，屋下較近个竹東。竹東分隊，嘿，該算大單位。 哦，該同在峨眉差別有幾大个哈？ 係啊，係啊。 係哦。嘿。該下有一無閒。 因為竹東係𫣆新竹縣个第二大鄉鎮。哦，所以勤務上就是跟𠊎峨眉吼係天差地別，嘿，差當多。 吼，就係可能愛救護个乜多， 嘿，火警乜多， 火警， 也多，嘿。 該就係較無閒，就係愛一直出勤恁樣，幾來月可能無幾久又愛出去啊。 係啊。 哦，該下恁樣差不多平均下來啊，一天，因為對𠊎等一般老百姓吼，真的是很難了解。消防員，想像可能較無閒，可是我們真的很難想像。比如講在竹東，恁樣一日上班，差不多愛出勤幾多擺？ 出勤10次啊，救護啊，嘿，10次。 哦，但你上班時間係幾長？ 24小時，歸日个啦。 哦。 嘿，歸日个，頭擺 上24點鐘，嘿，能尞。 毋係，頭擺係做2日尞1日。哦，上班48小時，正有尞1日，恁樣。哦，這下，毋過這下從今年開始，係做1日尞1日，尞日變較多咧。 哦，較無閒呢。 係啊。 那你有後悔嗎？想再調回峨眉？ 無。 無哦。 嘿，無。毋會啦。 哦。 嘿，因為在大單位，你做得學習當多。 麼个事情都學得到吼。𠊎等來看第二个，馮大哥帶來个，應該乜同職業生涯有關个東西吼。 嘿。 聽診器。 嘿，該係聽診器，大體吼，一般係看著醫生，也係該護士，佢正會掛這聽診器。 無看過消防員會掛這个啊。 所以你會講，消防員啊，掛這聽診器，看起來，分人看起來就像當專業樣。 道具。 無道具，佢真經會用著，真經會用著。 故所也有消防員可以掛這个，但是我們很少有印象，表示講較少有消防員有這个資格，係這个意思。 係啊，係啊。 哦，該有恁樣个資格，係愛考著麼个執照這兜？ 哦，像𠊎兜，你係講愛做該救護啊，吼，係講你愛上該救護車出勤个話，你一定愛有該初級救護技術員以上資格，啊，英文係講EMT啦，吼，啊，EMT有分級嘛，吼，有分初級、中級摎高級，啊，像你愛上救護車係一定愛初級，吼，啊，中級个話，這下大體𠊎兜消防人員全部有中級以上，吼，該像高級个話係安到EMT-P嘛，吼。這下在全臺灣差毋多，比例來講，差毋多10趴定啊。 係哦，該10趴有恁樣个EMT-P。 係係係。 該EMT-P可以做到什麼程度？ 哦，EMT-P其實，比如講，初級个摎中級个做得做，佢全部做得做吼。另外係講，佢做得在現場摎該病人做插管，吼，插管就係講插一支管仔在該氣管裡背，吼，分佢該種个100%氧氣，吼，也係講做得摎佢在現場打該種个注射藥物，吼，那個強心針的藥物，嘿，也係講做得在現場摎佢做該種个手動電擊，主要係這三種个差別。 哦，該初級淨使得做麼个啊？初級啊。 只有初級，嘿。 係講，該包紮啊，包紮止血啊，吼，該基本个講，分佢氧氣治療啊。 哦，就正經係較基本个。 嘿。 就𠊎等想像可能在電視上看到在救護車旁邊。 嘿，還有該麼个CPR乜一定會做。 大家都愛會。 嘿嘿嘿。 吼，啊，到P，EMT-P就係，其實你們等於急診醫師个呢，吼，差不多个呢，會到恁呢个差不多。 我們有一個比較特別的說法，叫做街道醫學，哦，就是像是急診醫師他們在院前的延伸。 讓失敗个人考到， 嘿。 啊，你該下攏會想講愛去考？ 因為𠊎後來離開該竹東分局以後，係到該種个，𠊎消防局个緊急救護科。哦，啊，變成說，緊急救護科，我的專長就是在緊急救護。 該下你係自己想要調去緊急救護科？ 著。 哦。 嘿。所以，既然我選擇緊急救護，我當然是希望說能夠做到最好。所以就是， 做恁呢个選擇。 緊急救護，𠊎覺得𠊎做得相較於打火這件事情，哦，我覺得我可以發揮得更好。 你有感覺你个技術較好，還係你个意願比較想做這件事情？ 應該係𠊎覺得𠊎个特質，就是𠊎遇到緊張的情況，我可以比較冷靜，就是我的思路會很清楚，我想要對這個病人做什麼，做什麼，做什麼處置。我覺得我是可以比較勝任在這個地方。 哦，𠊎感覺還有較多可以挖的故事哦。𠊎等請馮大哥先試一下茶，尞一下，𠊎等過繼續來打嘴鼓。好。好。 該全身愛硬轉啊，那種抽筋啊，嘿，痙攣，無急救係無透氣个，所以𠊎就煞煞摎佢做CPR啊，有帶該電擊器啊，AED，摎佢電擊。誰來作客，麼人來尞？今晡日𠊎等邀請到个貴賓係新竹消防局緊急救護科个馮東秀大哥。頭頭馮大哥有講到，佢係對空軍退伍个，正去考，吼，啊又很不安於室，吼，佢想愛分自家挑戰，還考到个，正失敗个人，吼，失敗消防員考到个一個EMT-P，就係可以做，算是侵入性治療了。你還記得你第一擺出勤，个打火，還過緊急救護个狀況，還記得無？ 第一擺𠊎還毋記得，毋過有下印象較深个啦。嘿，救護𠊎係，救護因為忒多咧吼，嘿，還無敢講。啊，毋過像打火个話，𠊎係講，有擺𠊎佇竹東分局該下，有擺該住宅火警。好，該起火點該下有知講有人受困在二樓。對，後來𠊎摎該位分局个學長，哦，佢帶𠊎兜落去，該底背係當暗啊，完全看毋到。問題係有人在該底背受困。𠊎兜个任務係愛摎佢救出來。嘿，毋過，因為𠊎頭講，在峨眉忒輕鬆个，毋識堵到有住宅火警。哦，最多个係該雜草火警啊，該燒該草啊，嘿，在外背該水飆飆个，其實烏忒个嘛。無人命危險个該種。該係在該屋肚吼，該正經該下毋會試著當緊張。嘿，因為你麼个又看毋到啊，有該現場又有火嘛，會有煙啊，有該高溫啊，嘿，啊，問題你也看毋到人，你仰般摎人救出來？這個係會有點仔驚恁樣。 嘿，該該擺對你，因為𠊎講哦，救人个人都係，感覺能夠偉大就恁呢，因為能係用自家个命去拚嘛，啊，又無一定成功。 係啊。 啊，對你个失落感一定會較大呢。 係啊。 該會花時間去調適。 係啊，至少我覺得我可以透過我的努力，然後去拯救一個人的生命。是比較有把握的。 哦，啊，毋係講，你係較冷靜，係。 因為該時節就會很重要，就是這個，對不對？ 係啊。 就會你會馬上做決定个事情。啊，你發現，這個毋係算在行个。 係啊。 吼。該𠊎現場還有看到一個寫警察大學个，這個係感謝狀。 感謝狀，係。 吼，這感謝應該收到幾多擺个。 毋過吼，𠊎講，𠊎做个實際上，做个緊急救護吼，幾年嘛吼，𠊎乜有救過个係講無透氣个，恁講英文講OK病人啊吼，無透氣个病人，𠊎從來毋識摎人救生過，係，啊係這位係第一擺。 哦。 摎人救起來。 就係OK有，因為OK愛救，OK就係到院前停止呼吸心跳。 就是到院前，心肺功能停止。 係。因為該救起來機率也會大啦吼。 係啊，該下係，𠊎堵好係這個，該下係這個警察大學受訓嘛。 哦。 啊受訓愛結訓以前啊，有一隻測驗，係跑步測驗。哦，1500公尺跑步測驗。啊，該下毋係𠊎兜走啦，該係該警察个學長佢兜測驗嘛。啊，我們是消防的，因為我們是做緊急救護的，所以我們在旁邊警戒待命。 哦。 係，啊，堵好該個 警戒待命還真的要用上， 就派上用場了。 哦。 對啊，就該堵好該個，該學長其實走差不多第二圈該下，因為1500公尺差不多該操場三圈嘛，佢差不多走第二圈該下，其實頂下都該面頭前，其實走走个係突然間係停下來，還係橫佇該地泥下。後來𠊎兜係煞煞過去看嘛。係，過去看下係發現佢該全身愛硬轉啊。𠊎講抽筋啊，係，痙攣，無急救係無透氣个。所以𠊎兜煞煞摎佢做CPR啊，有帶該電擊器啊，AED，摎佢電擊。 哇，感覺你个每日个心情就恁仔七上八下呢吼。吼，該你个冷靜係自細就恁仔哈？你本來會恁仔人還係？ 可能係哦。 哦。 係。 吼，你還細个志願係麼个啊？小時候寫我的志願的時間。 小時候呢，𠊎係希望𠊎做一做先生啊。 因為𠊎等該當年時，老師都是交代，像我就是為了交代，沒有真的想要當老師。毋過你正經有想愛做先生。 係啊。 哦，這下也算，吼，因為你 這下應該乜有算啊。 從來無想過愛做消防員這種吼。 該下細細時節還無有想到啦。 因為𠊎還有看到一個，這個較特別个， 係。 哈，這個係你做个還係買个？ 該香港有一家玩具公司吼，它就是專門會找比較特別的救護車的那個款式。 哦。 係，他去做一個1比64等比例的那個縮小的模型的救護車，哦，全球會限量2000台。啊，這一台就是我們消防局的那個光明9輛的救護車。 哦，就完全係一模一樣个呢，吼。 係，共樣，完全共樣。 哦，故所又係限量个，因為也完完全全都係照你等个一個救護車。 係啊。 吼，啊，恁仔今下出勤差毋多一日愛出幾多到啊？ 該下𠊎佇該光明分隊該下，一日差毋多係10件。 哦，乜係差毋多个。 所以一隻月差毋多300零件。 該你除了講學到个，因為你考到个該EMT-P嘛，吼，該還繼續愛精進哈？還愛繼續學。 愛。吼。這乜係有規定个。 哦。 係，有規定。 吼。規定係你講還愛繼續過考？ 毋係，有該種个復訓。哦，就是繼續教育訓練。 哦，該你盡驚个係仰仔个勤務啊？ 盡驚啊？ 最怕出的勤務係麼个？ 哦，該下吼，𠊎係𠊎最驚吼，就差毋多朝晨差毋多4、5點。該下係有愛出勤嘛，𠊎最驚該種。係，因為當多擺係去到現場，係講，喊毋響唱个。哦，喊毋響唱，該通常都是烏卡比較多。哦，對，所以如果是早上那種4、5點或5、6點的那種救護，我就會比較緊張一點。 哦，那個緊張就是可能我沒有辦法救到了。 對，因為忒久咧。 哦，因為大家就會睡目嘛，大家醒欸，然後去發現屋下人無䟘恁呢，都會耳聞消防局幾多奇奇怪怪个勤務吼，比如講有扭砂鍋啊，吼，麼个補蜂窩啊，這下還有哈？ 這下較少啦。嘿，這下因為這下有委外辦理嘛。哦，因為我們現在是希望能夠回歸我們消防專業。對。然後就會把那個像捕蜂啊、抓蛇，哦，就是委外辦理。但有時候礙於經費，所以有時候可能，比如說錢用完了，或者是說深夜時段，哦，那這個如果叫不到人的話，我們還是會去。 你有堵著過麼个盡困難个這種出勤个個案？ 哦，盡困難个哦。𠊎印象較深个，𠊎有一擺吼，救護个該地點係在該高速公路頂高，有個差毋多60零歲个阿伯啊吼，𠊎看著佢个，佢係仆在該方向盤頂高，吼，啊該敨氣當急啊，啊面乜恁白白，啊歸身該衫，𠊎印象當中佢著領該白色个衫，該衫全部摎摎，吼，𠊎想𠊎一看係有該心肌梗塞个症狀啊。嘿，該下愛喊佢，愛載佢去醫院，佢該下還講佢毋想去醫院。哦，因為佢戴臺北嘛，佢講佢差毋多自家一下佢就到咧，佢想愛轉屋下去，正去醫院看。嘿，毋過該下𠊎看佢當嚴重，嘿，𠊎就摎佢講，你做毋得正過駛車个，哦，愛黏去醫院，𠊎就勸話佢嘛，佢後來有上車，啊載去醫院了吼，差毋多5分鐘左右，哦，就聽著該地背醫生講急救，哦，該下佢就無敨氣咧。嘿，係當遽哦，差毋多5分鐘左右定。 故所今下做就係，盡驚个就係救毋著人。 嘿。 啊，有過這種毋感覺毋知愛仰仔做較好个無？因為𠊎講𠊎等都係人，大家都會覺得醫生，吼，救護員，佢麼个都愛曉得，堵著麼个情形，佢就係愛知愛做麼个。毋過𠊎等人生就毋係恁仔啊。啊，尤其愛救人，我覺得那個壓力會一定大。那假使你堵著這下𠊎毋知愛仰仔做較好个時節，愛仰仔去克服該个狀況，因為一定會有手足無措个時節啦，係啊，該愛仰仔克服？ 該下𠊎在竹東該下，吂有考該樣个EMT-P嘛。該下𠊎還係EMT-2，係中級个救護員。𠊎有一擺出去嘛吼，係堵著該孕婦急產。哦，該細人仔係早產兒。哦，該下𠊎正經毋知愛仰般做，因為佢降出來𠊎看著係一隻球仔啊，哦，一隻球仔，係該胎那個羊膜都還沒有破啊，就是感覺上就是一顆黑黑的球。哦，該下正經毋知愛仰般做，因為受訓該下乜無先生教𠊎講，有看，仰般處理恁樣个情形。因為受訓該下專門教講，你仰般摎該種早產的接生啊。 無教。 無教過。 他不該出來的時候出來了。 對對對對， 哦，仰結煞。哦。 該下正經毋知愛仰般做。 哦，也可能乜係你想愛引起進步吼，想愛知各種个狀況啊，就知愛仰來處理。感覺好毋閒呢吼，就像你講愛一直在回去復習。 正經，該消防愛學个東西吼，忒多咧，麼个就愛會。 哦，正經呢。 係啊。 吼，該種所有人堵著這種各種急難， 𠊎等看都看毋識出來麼个狀況，毋過你等都會處理處理啊。 係啊。 哦，難怪愛銀行。 係啊。 吼，𠊎除了𠊎感覺馮大哥个思路係，佢還可以同客家、客話放到這个歸个群舞當中吼，𠊎等請馮大哥先尞一下，𠊎等會繼續來打嘴鼓。好，食一下茶。 所以該下𠊎係希望講，這兜後生个消防員佢兜做得講一兜基本个客語，吼，做得摎該老人家來對話，這樣子。 Okay, it's 11:20. Fast. Fast. More than 30. 欸，今天是我們2024 IEMS 國際救護技術比賽的台灣隊新竹交流賽。那因為我們已經選出新竹、台中，還有台南、新北以及亞東醫院代表我們台灣參加這個國際的救護技術比賽。現在我們新竹縣辦了第一場的交流賽，我們今天就帶大家看，我們準備了哪些情境要來考我們的選手。嘿，那這個第一站是我們的插管情境，那這個是模擬有三個需要插管的病人。那像這個是他等一下口腔會有大出血，然後所以需要做抽吸插管的動作。然後這邊我們模擬是一個高鐵站的月台，然後就是有多人受傷，像這位是那個兒童小朋友，對，然後他也會有一些呼吸道的那個灼傷，然後需要做插管的動作。那第二站呢，考的是OHCA，好，OHCA就是到院前心肺功能停止。那這一站就是我們的OHCA情境站。那我們模擬的是一個青年，哦，他在家裡面可能有疑似吸食毒品的狀況，那他就是躺臥在家中的那個床上，然後意識不清，不知道發生什麼事情，但是桌上就是有一些吸食器，哦，然後可能手上有一些針孔，所以看起來，就需要選手來破解他到底發生什麼問題。那第三站是我們的創傷情境，我們創傷情境是模擬三位登山客，哦，他們去爬高山的時候，哦，發生了一些意外，那有些是有被那個落石砸中，對，然後出現一些嚴重的一些創傷，哦，那可能頭部有一些嚴重的撕裂傷，還有人是被那個大石頭壓住腳，哦，所以也是需要我們等一下的選手來一一的幫他們做一些正確的處置。我今天主要擔任是評審的工作，就是主要是去看選手他們在處置的時候，有沒有哪些有做到，哪些沒有做到的部分，然後給他們一些評分，然後結束的時候會給他們一些回饋的意見。然後再來就是說，因為像我們在從事緊急救護工作的時候，時常會碰到一些血腥的畫面，或者是一些，比如說可能就是現場明顯死亡的一些畫面。那如果你本身就是比較怕血啊，或者是傷口這些的話，我是覺得雖然是可以克服，但是如果你真的對這方面是比較不行的話，有些人看到血就會頭暈啊，或是暈厥，會短暫的暈厥。我覺得這個可能你就要慎重的考慮。哦，其實我以前就是還沒有選擇消防工作的時候，我是希望能夠當老師。對，哦，那其實我現在這個從事緊急救護教官的那個職務啊，也差不多是跟老師有類似，蠻雷同的，對。但是如果說好，我如果真的退休了啊，因為我現在也是具有那個客語的中高級資格嘛，那希望說，有機會的話，也是可以去學校啊，或者是社區啊，教小朋友講客語，啊，就是那個客語薪傳師啊。對，我覺得這方面，一方面是我們本身是客家人嘛，對，然後就教我們那個自己的客家的子弟啊、小朋友啊講客家話，我覺得是蠻有意義的一件事情。我們消防工作這個本身，你一定要有一定的認知，就是它具有一定的危險性，所以你要先接受這個前提嘛，然後你才會熱愛你的這份工作。 誰來作客，麼人來尞，今日同𠊎共下食茶打嘴鼓个係新竹縣消防局警備救護科个馮東秀大哥。頭頭講到幾多出勤个這個故事吼，大家會盡好聽。毋過呢，𠊎還愛先問一個，就係盡特別个，馮大哥竟然還有客語家庭表揚，哇！就表示講，你歸屋下人就有講客呢。 係啊，𠊎兜歸屋下人全部係客人啊。 欸，你三個細人了？ 欸，毋係，兩個，還有一個係𠊎老弟个細倈仔，係，𠊎老弟个細人啊。 哦，故所你兩個倈仔乜會講客？ 會，係，因為佢從細係摎老人家戴共下嘛。𠊎講還在該下，𠊎兜屋下係算四代同堂。 哇！ 係，所以𠊎阿公啊，𠊎爸爸、𠊎媽媽全部摎細人仔講客。 哦，故所也毋係故意要很硬要教他們客語，毋係。 毋係。 因為阿公阿婆就會四代同堂，大家就會講个恁 樣。係啊，係啊。 哦，恁樣較幸福呢。係。其實幾多細人仔愛在學校正學得著，係。屋下就無講。 應該係愛從細，真正有從細摎屋下人講个吼，恁樣學最遽啊。 係。係。乜係因為恁樣，故所你有想講愛同客話放到你个消防个勤務當中恁樣哦。 係啊。 因為你還自家編客話个這種教材。 係。吼。因為該下𠊎在該光明分隊該下，𠊎係做小區長嘛，算代理主管啊。係，該下𠊎係想講，因為𠊎兜新竹縣係客家大縣嘛，吼，差不多80%左右的縣民係客人啊。尤其係講戴鄉下个老人家吼，佢兜大體還係講客較多。吼，因為𠊎兜消防員吼，平均年齡係差不多23歲，當後生哦。 哦，恁後生。 係，當後生。啊，大體又係南部來个講學老个後生啊，係，佢兜係毋會講客啊，乜聽毋識啊。係，𠊎該下𠊎係想講，佢係載到年紀較大个老人家，佢係聽毋識客話，你係無辦法摎佢對話嘛。 係，你就毋知人需要麼个。 係，係，係。係，𠊎該下𠊎係想講，教佢兜簡單个客个海陸腔，摎做得摎老人家對話。哦，主要係驚講老人家吼，佢兜係無辦法講个話，佢無辦法表達講佢到底哪位無爽爽啊，吼，哪裡不舒服啊。就如果你找不出真正的原因，你就沒辦法所謂的對症下藥嘛。對，所以該下還係希望講，佢兜後生个消防員佢兜做得講一兜基本个客語，哦，做得摎該老人家來對話，這樣子。 一般人啊，對救護消防員，你感覺𠊎等盡大个偏見係麼个？刻板印象？ 偏見哦，可能係講，像鄉下个老人家吼，第一佢還係會想講，坐該救護車去醫院，係乜愛收錢。哦，係乜愛像𠊎樣畢業該幾年啊，大體還會講，包紅包分𠊎兜。 哦。 係，佢想講，去坐救護車愛錢嘛。毋過其實係毋係啊，你像啊，你係講打119，還毋該救護車。哦，應該全台灣个救護車全部係免費个。係，毋過這下當多縣市个消防隊吼，有定个收費標準。 哦。 該主要係 驚人濫用啊，吼。 針對該濫用个情形，係，有收費。 啊，你也恁多年無想過就無愛做个哈？因為𠊎等乜係想到啊，幾多這種很無奈个事情吼，就會講當費氣啊，毋會想講𠊎無愛做个，𠊎 將就退休好欸，去做先生，客話先生好欸，毋會恁樣想哦。 年紀吂到啦。 這件事情係會因做因有熱情个哈。 𠊎主要看人啊，看人，因為有時你乜會做久了，你乜會悿啊，乜會毋想做。 係啊，係啊，啊，你會有恁樣个，有這種起落過無？ 會啊。 該假使低潮个時節會，你會仰般處理？ 像恁樣，各縣市哈，各縣市个消防單位，也係講議員啊，佢也都輒常會辦該種研討會啊，也座談會該兜，摎該緊急救護相關个，吼，像𠊎係直接去參加恁樣个研討會，吼，啊，聽別隻縣市啊，佢兜仰般推動這個緊急救護个業務，吼，啊，有兜，聽到，哦，原來做得恁樣做，哦，原來做得恁樣做，哦，啊，看到佢兜做个成功个案例啊，𠊎係想講，哦，既然別人做得恁樣做，啊，𠊎兜轉來，恁樣兜乜做得學習啊，啊，乜做得試看，做看看个。恁樣，看別人成功个案例，𠊎係試著，轉來又做，又感覺好像又充滿力量一樣，對，有充電的感覺， 係哦。 就可以再繼續往前走。對。 該你有想過愛去別个縣市哈？ 別个縣市哦。 你那麼敢於挑戰，我想講，𠊎去轉北。 毋會呢，因為𠊎本身係新莊人嘛，就是土生土長， 就會想愛留在家鄉。 留在家鄉，乜做得為𠊎自家个， 在家鄉服務恁。 係啊，係啊。 哦，乜過有心啦，吼，對新竹過有感情，故所想愛就留在新竹恁。 係啊。 好，𠊎等請馮大哥洗一下咖啡，𠊎等等下過繼續來講。還有，毋過像今晡日帶个特別个料理吼，𠊎等愛共下來食。好，𠊎等等下過繼續來打嘴鼓。 好。 也甜个呢？ 係，甜个，係，因為佢逐擺摎同事講，𠊎兜食四神湯係食甜个，佢兜毋相信。誰來作客，麼人來尞？𠊎等今晡日个來賓係新竹縣消防局緊急救護科个馮東秀大哥，佢頭頭分享个幾多，佢个工作吼，感覺得出對佢个工作過有，過真摯吼，很有上進心恁呢。係，會因 熱情啊。 過有熱情吼，該熱情係哪來个呢？你感覺？ 人格特質吧。 係哦， 係啊。 你感覺你个人格特質係仰般个？冷靜，除了冷靜以外。 就是𠊎當認真啊。係。 這个同你个成長背景有關無？你感覺同你教育啊个背景啊，仰會係培養出你恁認真个個性啊？ 可能𠊎爸爸媽媽教分𠊎係恁樣吧。 爸爸媽媽係做麼个？ 係務農啊。 哦，就係耕田人。 耕種人啊，係啊，係啊。 還細爸爸媽媽會過要求功課無？ 當少。 哦，故所都是自己自律的該種。 係啊。像𠊎爸爸媽媽就講𠊎從細就當乖。 哦，你看從細就乖的該種。哈，係哦。故所毋係該種會過牛啊、過蠻皮的該種， 毋會。 哦，你沒有叛逆期哦。 當少啦。 恁仔哦。 叛逆期該下係，𠊎印象最深个係講，還無講話吧，就講，像𠊎媽媽問𠊎麼个，𠊎係有兜事情毋想回答吧。 係。就毋講。 係，毋講話。 你的叛逆好弱啊。真的就是乖乖的聲音呢。 係啊。 所以你也沒有說，比如講，幾多人青少年時期很多憤怒或什麼，你也不會。其實你就一直很平靜的人啊呢。 差不多恁樣啊。 啊，又做這種消防員吼，就感覺會很刺激的頭路，但覺得這樣好像比較好。比較綜合吼。假使你一直像在愛往前衝个，反而好像不見得適合。恁呢个頭路吼，如果你能會較冷靜去面對較危險个事情， 係啊。 恁呢較像會較好，吼。 故所係講，𠊎爸爸媽媽對𠊎係較放心。 哦，因為呢就知講，欸，你做个決定，就係你想過个，毋係衝動做个決定，故所佢呢就無麼會反對啊。哦，係，乜感覺你都有想清楚，想愛做麼个恁。吼，好，𠊎等接下來來食特別个料理。好，看到馮大哥今日帶來麼个，佢感覺對佢有特別意義个。好，欸，這个係四神湯。 四神湯，係。 好，四神湯對你有麼个特別个意義？為什麼會選四神湯？ 欸，因為像𠊎兜逐擺摎同事講， 也係甜个呢。 係，甜个，係，因為佢逐擺摎同事講，𠊎兜食四神湯係食甜个，佢兜毋相信。係，就像，尤其係講，這底背又有該種个排骨，吼，因為像𠊎媽媽佢煮，佢會放排骨，乜會放該豬腳。 欸，該你麼个時節食？這是在 該立冬，立冬該下。 該係，比如講，冷天，暗晡頭食飯个時節，會是其中一道菜。 係，該係該種个啊，補身體啊。 吼，啊也係，比如講食飯啊，桌項還有其他菜，啊這个就係最尾食个湯。 係，著。像𠊎兜客家人，恁客家人食，應該係該種嘛，湯係最尾食啦。 係，你們係放最尾，可是好像是甜點這樣。 係啊。 但你們的甜點有排骨呢。 係啊。 太酷了吧！係。𠊎無食過甜个排骨呢。我試看看。 當特別，當特別个味道。係，毋過這係𠊎兜從細食到這下。像該種个舊年𠊎媽媽乜還有煮啊。係。 該你呢，第一擺食到鹹个四神湯。 像在外背辦桌啊，也係講在餐廳食个。 哦，乜係食得到。 該大體就係食鹹个。 哦。 係。 不過食到鹹个也不會像我那麼驚訝，像我吃甜的恁驚訝。 係。 哦。你第一擺食，因為以前个客家電視，在報新聞个時節，佢乜會報導，就一直很好奇呀，還麼个味緒，𠊎今晡日正第一擺食到呢。 哦。 其實甜的排骨蠻有趣的呢，吃起來。 像𠊎兜係從細食到這下，係毋會講當奇怪。 哦，甜个豬腸， 係啊。 好有趣哦。 代表客家个食材又當多。毋過，你像客家小炒，也係豬腸炒薑絲，當多地方食得到。毋過𠊎係會想講，這甜个四神湯，聽講係北部个客人有得愛食，係，南部係還無。 係，完全無，就是非常局限在一個地方。 係。所以𠊎想講，先這項介紹分大自家。 哦。啊，你有感覺講，𠊎等臺灣人啊，像𠊎自家會感覺，我們對一般的這種豆腐，其實毋會有个意識。會，𠊎等比論講愛學，𠊎下把會想哦，看到新聞，假使𠊎身後有人放下來，𠊎毋知愛仰結煞呢。𠊎等一般臺灣人怕就係恁呢。吼，就係完全毋知。吼，𠊎等知愛學CPR，吼，有AED愛曉得仰般用。毋過𠊎等無實際去做啊。假使正經有恁呢个事情發生个時節，你正經會毋知愛仰結煞呢。 哦，係，這𠊎有兩隻建議啦，吼。一隻係第一個係，像𠊎這下各縣市个消防局吼，其實有積極地在推廣這個CPR的急救的教學。哦，係做得你有興趣，係做得去你就近个消防隊去問，看佢兜有開班無，係有个話係做得去學嘛吼。啊第二係講，你真經毋曉該下，𠊎兜這下你會打119吼，𠊎兜个接電話个安到指揮中心嘛吼，啊接電話个人安到派遣員啊。其實做得在電話當中，吼，教你仰般做。佢，哦，雖然你講你毋識學過，毋過佢會一步一步教你仰般做。吼，啊最重要係講，你毋好摎電話掛忒，你个電話掛忒，該係無辦法教你啊。係，這係最重要个。你電話無掛忒，其實做得讓你會喊你講這下該手機啊，吼，該開擴音嘛，開擴音功能啊，放在脣頭，其實做得一步一步教你仰般摎該屋下个病人吼來做急救。雖然你無學過啦，毋過有人教你一步步仰般做，多少應該毋會差當多啦。 該你感覺你等消防員啊，有敢有斷層？這下愛來做消防員个後生仔，有多哈，還係毋罅？ 像舊年啊吼，舊年愛，比如講，愛招600儕消防員，吼，結果啊，結果有考著个無一半。係，無一半。係，𠊎毋知係講，係毋係越來越無人想愛考，抑係講想愛考个人佢又無認真準備。係，所以錄取率就不高啊。係，因為這下像消防單位吼，𠊎講个工時忒長啊，哦，所以仰般解決這個工時的問題，就是要增加人力嘛。啊，增加人力，問題係講，招恁多儕，又無補恁多儕，該人力一直都是不足啊。 你感覺仰般个人適合來做這個頭路？ 𠊎覺得第一個一定要有熱情啊，就是對這個消防工作是有一定的認識啊。對，那你有一定的熱忱，才能夠勝任這個工作。毋過像有兜人來做以後，佢乜覺得佢無適合，佢就選擇講離職啊，無愛做。 可能就係較有使命感个人吼，正會來做呢吼。 係啊。 哦，感謝你恁有為大家恁用心，還有培養幾多下一代，係，一代一代恁樣上。多謝，我用四神湯，甜的四神湯來敬你。 哦，謝謝，謝謝。 謝謝，多謝馮大哥，多謝你个分享。雖然怪怪，可是其實是好吃的欸。 係啊。 其實好食呢。 你無習慣，無習慣，會習慣係毋會。 其實好吃欸，蠻特別的。哇，我終於吃到甜的排骨了。以前都會好奇，會放在裡面。